후드 수선 부부 신승희. 그는 여자다. 연초록빛 얼굴이다. 수많은 행인들이 오가는 진해 중앙시장이 있고 세상에서 가장 작은 집 하나, 나는 그곳 단골 손님이다. 서면 천장이 닿고 옷깃만 스쳐도 떨어질 것 같은 옆에 있는 도구들. 겨우 혼자만이 앉을 수 있는 공간. 거기엔 언제나 해맑은 화초처럼 환한 얼굴로 무릎을 모으고 구두를 수선하고 있다. 다른 굽이 새로 태어나듯 세월도 수선할 수 있다면 좋으련만. 덜컹 덜컹 매연이 뒤엉켜 내려앉은 아스팔트 위로 수선집 앞 버스 정류장에서는 각자 삶을 실어 나른다. 숨막히는 시끌벅적 소음은 베토벤의 월광곡일지도. 빌딩의 그림자 석양에 몸 누일 때까지. 구두 닦는 민얼굴의 여자, 보기 드문 여자. 하늘이여, 둘이 앉을 수 없어. 시린 혹한을 등에 업고 구두를 닦는 문 밖에 한 사람. 포름한 얼굴. 꿈의 노래 흐르는 한상의 비둘기집. 볼 시린 밤이 오면 한 그루 가로수 벚나무에 기댄 채 그 아래 웅크린 비닐 작은 집. 누가 말하지 않아도 도심의 방 가로등은 오늘도 환하게 구두 수선집을 지키고 있다.